އައްސަލާމު ޢަލައިކުމް. މިލަންދޫ ލީގް ސީޒަން 21 ދުރާ ގާތުން ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭ މިލަންދޫ ލީގް ސީޒަން 21 އެއްކޮށް ބައްދަލުކޮށްލީ އަޅުގަނޑު އިއްލެ. އެއާއެއްކޮށް ހަމަ ފާހަގަކޮށްލަން މިހާރު މިލަންދޫ ލީގް ސީޒަން 21 ކުރިއަށް ދާއިރުގަ އިނގޭތޯ މިހާރު ކޮލިފައި ވެސް ސްކޮޑުތައް މި ގްރޫޕް ސްޓޭޖު ނޫން ނަމަ ކޮލިފައި ރައުންޑުތައް ކުޅެފަ މިވަނީ ހަމަ ވަރަށްވެސް ހާޑްކޮށް، ވަރަށްވެސް ބައެއް ޓީމުތަކަށް ފުދޭވަރަކަށް ހިތްދަތިކޮށް ދިމާވި ކަމުގައި ވިޔަސް ހަމަ މި 18 ޓީމު މިއޮތީ މި މިލަންދޫ ލީގް ސީޒަން 21އަށް ކޮލިފައި ވެފަ. އެހެންކަމުން ފުދޭވަރަކަށް ރަނގަޅު ހަމަ ކުޅުމެއް ދައްކައިގެން މިތާކު މިއޭ ބުނާވަރުގެ ސްކޮޑެއް ހަމަ ނެތް އިނގޭތޯ. ރާއްޖޭން ބޭރުގެ ކުޅުންތެރިން ވެސް މި ރޫމުގައި އެބަ ހަރަކާތްތެރިވޭ. މިހާރު ހަމަ ހުރިހާ ކުޅުންތެރިން އެބައެއްގެ ލޫޓިން އޭރިއާތަކަށް ޖަމްޕު ކުރަމުން ގެންދާއިރުގަ ފާހަގަކޮށްލަން. ފުދޭވަރަކަށް ކައިރި ކައިރީގަ ބައެއް ސްކޮޑުތައް ހަރަކާތްތެރިވަމުން ދާއިރުގަ ހަމަ އޮޕެކްސްގެ ސްކޮޑު ފެނިގެން މިދަނީ ފުދޭވަރަކަށް ދުރުދުރުގަ ވަކިވަކިން ޖަމްޕު ކޮށްގެން އުޅޭތަން. އެއާއެއްކޮށް ހަމަ މި އޮޕެކްސްގެ ސްކޮޑަކީ މުންސިފުމެންނަކީ ހަމަ ރާއްޖޭގެ ޕަބްޖީގަ ނަން ފަވާލެފަވާ ވަރަށް މި ގާބިލް، ޕަބްޖީއަށް ގާބިލް ބޭފުޅުންތަކެއް އުޅުއްވާ ސްކޮޑެއް އިނގޭތޯ. އެއާއެއްކޮށް ހަމަ އިތުރު ދިމާއަކަށް ބަލާލާއިރު އެލްއެންޑީގެ ސްކޮޑު ފެނިގެން މިދަނީ އިނގޭތޯ ޓީމް 11ގެ ކައިރިއަށް، ޑޮންގެ ސްކޮޑުގެ ކައިރިއަށް ލޭންޑް ކޮށްގެން އުޅުއްވާ. މި އެލްއެންޑީގެ ބައެއް ކުޅުންތެރިންގެ އަތުގަ ހަމަ ބަޑިވެސް އެބަ. މިތަނުން ހަމަ ރަނގަޅުވާނެ މި ޑޮންގެ ސްކޮޑު ބަޑި ލިބުމުގެ ކުރިން މިތަނުން ގާތް ކުރުމުގެ ކުރިން މިއޮތީ އިނގޭތޯ، މިއޮތީ ތަޅާގަނެފަ. އާދެ، ހަމަ މި ފެނިގެންދަނީ އެލްއެންޑީގެ ކުޅުންތެރިންތައް މި ޑޮންގެ ސްކޮޑުގެ ކުޅުންތެރިން އަތުގަ ބަޑި ނެތުމުގެ ސަބަބުން ހަމަ އެ ސަރަހައްދަށް ގާތްކުރަމުންދާތަން މިހާރު ފެންނާނެ ވަރަށް ރީއްޗަށް އިނގޭތޯ އެތަނު. މިހާރު ކާރަށް އަރަން ގާތްކުރާ މަންޒަރު މި ފެންނަނީ އިނގޭތޯ. ޑޮންގެ ސްކޮޑުގެ ކުޅުންތެރިން މި ސަރަހައްދު ދޫކޮށް ހަމަ ރަނގަޅު ހިސާބަކަށް ދާން ޖެހޭ. ބައެއް ކުޅުންތެރިންގެ ހެލްތު މިހާރު ފުދޭވަރަކަށް ލޯކޮށް ފެނިގެން މިދަނީ. އެލްއެންޑީގެ ދެތިން ކުޅުންތެރިންގެ ހެލްތު ފުދޭވަރަކަށް ލޯކޮށް ފެންނާއިރު މިއޮތީ ޑޮންގެ ރިމާން ނޮކް ކޮށްލާފަ އެތަނު. ޑޮންގެ ރިމާން ނޮކް ކޮށްލާފަ އިންއިރުގަ ހަމަ ފާހަގަކޮށްލަން މި ސަރަހައްދަށް ޑޮންގެ ސްކޮޑުގަ ނައިޖޯގެ އެހީތެރިކަމަށް ބާކީ ތިބި ދެ ކުޅުންތެރިން ވެސް ސަރަހައްދަށް ގާތްކޮށްފަވާއިރުގަ އިތުރު ފައިޓެއް ވެސް އެބަ ފެނިގެންދޭ ހަމަ. މި ޑޮންނަށް ފުދޭވަރަކަށް ކުރީކޮޅު މި ހަމަ އަލްބަތާ ކިޔާފަ ކަމަށް ވާނަމަ މި ލިބޭނެ ވަރަށް ބޮޑު ހިތްދަތިކަމެއް. މި އެލްއެންޑީގެ ނޮކްވި ކުޅުންތެރިޔާ ވެސް މިވަގުތު ހަމަ ރިވައިވް ކޮށްފި. އިތުރު ދިމާއަކަށް ބަލާލާއިރުގަ ހަމަ ފެނިގެން މިދަނީ ޓީއެމް7ގެ އެޑީ އިނގޭތޯ އަލްބަތާ ކިޔާގެން ދިޔަތާ. އަނެއްކޮޅަށް ބަލާލާއިރު މި ޓީމް 2Dގެ ދެ ކުޅުންތެރިޔަކު މިވަގުތު ހަމަ ނޮކުގަ އޮތްތަން ފެނިގެން މިދަނީ. ބާކީ ދެ ކުޅުންތެރިން މިތިބި ކޮޅަށް. އަނެއްކޮޅުން ކަރާ ފުންމާލި ތަނާހެން ކަރާ ނޮކްކޮށްފި އިނގޭތޯ އެތަނު. ޓީއެމް7ގެ ހައިޓެއް މިވަނީ ހަމަ އެ ކުޅުންތެރިޔާ ވެސް ނޮކްކޮށްފަ. ހައިޓެއް މިހިރީ ފަހަތުގަ ހަމަޖެހިލާން. ހައިޓެއް މިވަގުތު އަޅުގަނޑަށް ހީވަނީ ވަރަށް ފެންނާނެހެން ލެޖެންޑް ޓީމް 2Dގެ. އަދި އެތަނުން ހައިޓެއްގެ ވަޒަންތަކުގެ އަމާޒުވެގެން ވެސް މިދިޔަ އިނގޭތޯ ލެޖެންޑް. އަނެއްކޮޅުން ހަމަ ޓީމް 2Dގެ އިތުރު ކުޅުންތެރިޔަކު ނޮކްކޮށްލިތަން ފެނިގެން މިދަނީ. ބާކީ އެންމެ ކުޅުންތެރިން ހައިޓޭމެން ބަލާކަށް ނުހުރޭ އިނގޭތޯ. މިއޮއް ކައްކަނީ ނޭޑެއް، ވަރުގަދަ ނޭޑެއް މި ކައްކަނީ އިނގޭތޯ. ހަމަ މައްޗަށް އަރާ ތިބޭ ތާ އެތެރެއަށް މިއެއްލީ ނޭޑު އިނގޭތޯ. އެއް ކުޅުންތެރިޔަކު މިއޮތީ ނޫނެ ހައިޓޭގެ ނޭޑު މުޅި ޓީމު މިދިޔަ އަލްވަދާއު ކިޔާން. ވަރަށް ވެސް ފުރިހަމަ ނޭޑެއް ފެނިގެން މިދިޔަ ހައިޓޭގެ ފަރާތުން. ވަރަށް ވެސް ރީތި. ޓީއެމް7ގެ އެއް ކުޅުންތެރިޔަކު އަލްވަދާއު ކީ ކަމުގަ ވީ ނަމަވެސް މިއޮތީ ހަތަރު ކިލް ކޮންފާމް ކޮށްފަ. ހައިޓޭ މިވަގުތު ހަމަ ފެނިގެން މިދަނީ ޓޮޕްގެ ކިލް ޓޭބަލްގެ ވެސް ޓޮޕަށް އަރާގެން ދާނެ އިނގޭތޯ ތިން ކިލްއާ އެއްކޮށް. އޯޕީއެމްއަށް ބަލާލާއިރު އޯޕީއެމްގެ ކުޅުންތެރިން މިވަގުތު ހަމަ ރަނގަޅު ލޫޓެއް ނެގުމަށް ފަހު މި ދަތުރު ކުރަނީ ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަންޓާމެން މި ބަލަނީ ބަޔަކު ފެނޭތޯ ހެން. ބަޔަކު ފެނިއްޖެ ކަމަށް ވާނަމަ ފައިޓު ނަގާނެ މި ކުޅުންތެރިންނަކީ ހަމަ. ރަނގަޅު ކުޅުންތެރިން. ޑެނޯގެ ސްކޮޑަށް ބަލާއިރު، ޑެނޯގެ ސްކޮޑު ހަރަކާތްތެރި މިވަނީ ރޮޒޮހޮކުގަ އިނގޭތޯ. މުޅި މެޕުގެ ވެސް މެދު ހަމަ ޕޮއިންޓު މި އެއާއެއްކޮށް މި ސަރަހައްދުގަ ދުރު ނޫން ހިސާބެއްގަ ހަމަ އިތުރު ސްކޮޑެއް އަދި އެބަ ހަރަކާތްތެރިވޭ ސްކޫލް ގެތަކުގަ. އޯޕީއެމްއެފް އީ ސްޕޯޓްސްއަށް ބަލާލާއިރު، އޯޕީއެމްއެފް އީ ސްޕޯޓްސް ފެނިގެން މިދަނީ އަދި ފައިޓެއް ނުނަގާ ހަމަޖެހިލައިގެން އުޅުއްވާތަން. މި ވަގުތު ހަމަ އިތުރު ފައިޓެއް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު ހަމަ ކުޑަ ޓެކްނިކަލް މައްސަލައެއް ދިމާވެގެން މި މަޑުކޮށްލަނީ މި ސަރަހައްދުގަ. އާދެ، އިތުރު ދިމާއަކަށް ބަލާލާ ޓީއެމްއެސްއެލްގެ ސްކޮޑު ފެނިގެން މިދަނީ އޭޖީޓީގެ ސްކޮޑު ހުއްޓުވިތަން އިނގޭތޯ. އޭޖީޓީގެ ލިވާންގެ ހެލްތު ދެވަރަކަށް ލޯ ކޮށްލާފަ މިވަނީ، 1 އެޗްޕީއަށް ތިރިކޮށްލާފަ މިވަނީ ހެލްކަޓް އެތަނުން. ޓީއެމްއެސްއެލްގެ ކުޅުންތެރިން ފެނިގެން މިދަނީ ވަރަށް ރީތި ގޮތަކަށް އެތުރިލައިން ހަމަ މުޅި އޭޖީޓީ ކަވަރވާ ކަހަލަ ގޮތަކަށް އެއް ކުޅުންތެރިޔަކު މަޑުކޮށްލާފަ ހުރިއިރު ބާކީ ތިބި ދެ ކުޅުންތެރިން އަޅުގަނޑަށް ހީވަނީ ހަމަ ފްލޭންކެއްގަ މަސައްކަތް ކުރާން އެތަނުން ދަގޭ ވެސް ލޮކޭޓް ވެފަ މިވަނީ. ދަގޭގެ ހެލްތު ވެސް މިވަނީ ލޯ ކޮށްލާފަ. ފާހަގަކޮށްލަން ޖެހޭ ޓީއެމްއެސްއެލްއަކީ އިނގޭތޯ ރާއްޖޭން ބޭރުގެ ސްކޮޑެއް. ޓީއެމްއެސްއެލްގެ ކުޅުންތެރިން މި ސަރަހައްދު ދޫކޮށް ފެނިގެން މިދަނީ ޒޯނު ތެރެއަށް ވަންނަމަށްޓަކާ މަސައްކަތް ކުރާތާ. އިތުރު ދިމާއަކަށް ބަލާ އައިއެސްއެސްއެލްގެ ސްކޮޑުން އަދި އިތުރު ފައިޓެއް ނުނަގަން އިނގޭތޯ. އައިއެސްއެސްއެލްއަކީ ވެސް އޭޖީޓީގެ ލީވާން އަލްވަދާއު ކިޔާ އިންދިޔައިރުގަ ފެނިގެން މިދަނީ ޓީއެމްއެސްއެލްގެ ސްކޮޑު ޒޯނަށް ދިއުމަށްޓަކާ ދަތުރު ފެށުމަށްފަހު އެކަމު ވެސް ހަމަ ވަކި ހިސާބެއްގަ މަޑުކޮށްލިތަން. ފެނިގެން މިދިޔަ އިނގޭތޯ ދަގޭ އަނެއްކާ އިތުރު ނޮކެއް ހެދިތަން އެ ސަރަހައްދުން. ޓީއެމްއެސްއެލްގެ އެއްކުޅުންތެރިޔަކު މިވަގުތު ނޮކަށް ގޮސް ފާހަގަކޮށްލަން ޖެހޭ އޭޖީޓީގެ ލީވާން ވެސް މިވަގުތު މިއޮތީ އަލްވަދާއު ކިޔާން ގޮސް. ޒޯނު ވެސް، ޒޯނަށް ވެސް ދާން ޖެހޭ. އަނެއްކޮޅުން ފެނިގެން މިދަނީ އެސްޑީޒެޑްގެ ކުޅުންތެރިން ހަމަ މި ކްރައުޑް 187ގެ ސްކޮޑާ ހަމަލާ ބަދަލު ކުރަމުން ދާތީވެ. މިތަނުން އަދި ހަމަ ރަނގަޅު ނޮކެއް ހެދިފަ ނުވާއިރުގަ ފާހަގަކޮށްލަން ޖެހޭ 187ގެ ހަތަރު ކުޅުންތެރިން، އަނެއްކޮޅުން އެސްޑީޒެޑްގެ ވެސް ހަތަރު ކުޅުންތެރިން ހަމަ މި ސަރަހައްދުގައި އެބަ ހަރަކާތްތެރިވޭ. ފުދޭވަރަކަށް ބާރު ބޮޑުވެގެން ދާނެ ޒޯނަށް ވަނުމަށްޓަކާ ގިނަ ޓީމުތަކަށް ގިނަ ސްކޮޑުތަކެއް މަސައްކަތް ކުރަމުން ދާއިރުގަ މި ގާތްގާތުގަ ހަމަ ޓީމުތައް ވަރަށް ފުދޭވަރަކަށް 18 ޓީމު މިވަގުތު ހަރަކާތްތެރިވާއިރު ވެސް ފެނިގެން މިދަނީ ފުދޭވަރަކަށް ކައިރި ކައިރީގަ މިހާރު ސްކޮޑުތައް ހަމަ ހަރަކާތްތެރިވަމުން ދާތަން. އަދި މިވަގުތު ޒޯނަށް ބަލާ، ޒޯން ބަލާ، ޒޯން މިލިބިގެންދަނީ އޯޕެކްސްގެ އަދި އީ2އެސް އޯޕީއެމް އެއާކޮން އެސްޓީއެމްޒެޑްގެ ސްކޮޑު މި ތިބީ ޒޯންގެ ތެރޭގަ. މަދު ބާކީ ތިބި ހުރިހާ ސްކޮޑެއް މިއޮތީ ޒޯނުން ބޭރުގަ. ޒޯން މި ކުޑަވެގެންދަނީ ޕޮޗިންކީ ހިމެނޭ ސަރަހައްދަށް ކުޑަވެގެން ދާއިރުގަ ފެނިގެން އެބަދޭ އޭޖީޓީ ޑޮންގެ ސްކޮޑު ހަމައެއާއެކު ކޮލޭސް. އައިއެސްއެސްއެލް މި ސްކޮޑްތައް މި ހަރަކާތްތެރިވަނީ ފުދޭވަރަކަށް ޒޯނާ ދުރު. ޑަބްލިއުޓީއެފް އަށް ބަލާ، ޑަބްލިއުޓީއެފްގެ ސްކޮޑު މި ވަގުތު ޒޯންގެ ރަނގަޅު ހިސާބެއް ހޯދުމަށްޓަކާ ދަތުރު ފަށަން އުޅޭއިރުގަ މި ޓީމް އަދި ހަމަ އެއްވެސް ފައިޓެއް ކޮށްފަ ނުވާކަން ވެސް ފާހަގަކޮށްލަން. ޖޭއެފްއެންގެ ސްކޮޑުގެ ބައެއް ކުޅުންތެރިން ފެނިގެން މިދަނީ އިނގޭތޯ. އެތަނުން ހަމަ މަނިޝާ އެތަނުން ނޮކް ކޮށްލާފަ މިއޮތީ. އެސްޓީއެމްޒެޑްގެ ސްކޮޑު ޒޯންގެ ތެރެ ކަށަވަރުކޮށްގެން ތިބި ސްކޮޑެއް މީ. ޖޭއެފްއެންގެ ކާރުން މިއޮތީ ދުންވެސް އަރުވާލާފަ. އެތަނުން ކުޑަބޮސްގެ ހެލްތު ވެސް މިއޮތީ ކުރަމާ އެތަނުން ނޮކަށް ގޮއްސަ މިވަނީ. އެސްޓީއެމްޒެޑްގެ ސްކޮޑުގެ ކުޅުންތެރިން މި ޒޯންގެ ތެރޭގަ ޝާމް ފެނިގެން މިދިޔަ އޭޑަބްލިއުއެމް ޝޮޓެއް ހަމަ އެސްޓީޒެޑްގެ ކުޅުންތެރިއެއްގެ ބޮލަށް އަރުވާލިތަން. ޑެނޯގެ ޒަޔާން ނޮކަށް ގޮސްގެން ވެއްޓުންތަން ފެނިގެން މިދާ. އަނެއްކޮޅުން ގޯސްޓީ ވެސް ނޮކަށް ވެއްޓުންތަން ހަމަ ފެނިގެން މިދިޔައީ. އަޅުގަނޑު ކުރިން ބުނެފި ފަދައިން ހަމަ ޒޯނުގެ ތެރެއަށް ގިނަ ސްކޮޑުތަކެއް ވަންނަވަން މަސައްކަތް ކުރާއިރުގަ ފުދޭވަރަކަށް ހަމަ ބާރު ބޮޑުވެގެން ދާނެ އިނގޭތޯ. އެކި ސަރަހައްދުތަކުގަ އެކި ސްކޮޑުތައް މި ހަރަކާތްތެރިވަނީ ފުދޭވަރަކަށް ކައިރި ކައިރީގަ އަނެއްކާ. ބާކީ ޑެނޯގެ ވެސް މިތިބި ދެ ކުޅުންތެރިން. އިތުރު ދިމާއަކަށް ބަލާލާއިރު އޭޖީޓީގެ ކުޅުންތެރިންގެ ގަރަ މިއޮތީ ނޮކްވެގެން ގޮއްސަ އިނގޭތޯ. ޑީވީޕީގެ ރާއިޝް ވެސް ފެނިގެން މިދަނީ ފިނިޝް ވެގެން ދިޔަތަން މި ސަރަހައްދުން. ސްޕެކްޓްރަލްސްގެ ޖާދު ކޮންމެސް ވަރަކަށް ހަމަ ކައިރިވަމުން ދާއިރުގަ މި ވަގުތު ފެނިގެން ދަނީ ސަމޫގެ ހެލްތު ވެސް ފުދޭވަރަކަށް ލޯކޮށްލާފަ މި ސަރަހައްދުން މިއޮތީ. ކުޅުންތެރިޔަކަށްފަހު ކުޅުންތެރިއެއްގެ ހެލްތު ލޯވަމުން މި ދަނީ އިނގޭތޯ. ސްޕެކްޓްރަލްސްގެ ތިން ކުޅުންތެރިންގެ ފުލް ހެލްތު ހަމަ ހުރިތަން އެބަ ފެނިގެންދޭ. މަންޝާއު، އައިޝަރު އަދި ޖާދު ތިން ކުޅުންތެރިން ވެސް މި ފެނިގެންދަނީ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ ވެސްޓް ހެލްމެޓާއި ހުރިހާ އެއްޗެއް ވެސް. އަނެއްކޮޅުން އެސްޓީޒެޑްގެ ކުޅުންތެރިންގެ ހަނގުރާމަ ފުދޭވަރަކަށް މިހާރު ބޮޑުވެފަ މިވަނީ. އަޅުގަނޑު އިތުރު ސަރަހައްދަކަށް ބަލާ އޯޕީއެމް އަށް މޫވް ކޮށްލާ، އޯޕީއެމް އަށް މޫވް ކޮށްލާ، އޯޕީއެމްގެ ކުޅުންތެރިން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ސަރަހައްދުން ފުދޭވަރަކަށް ވަރަށް ރީއްޗަށް ހަންޓާއިން އެބަ ފެނޭ އިނގޭތޯ 187ގެ ނާއިމް. އެހެން ނަމަވެސް ވައްޓާލެވޭ ވަރެއް ނުވޭ އަދި ހަމަ. އެލިއުން ވެސް މިދަނީ ޑެނޯގެ ކުޅުންތެރިޔަކަށް ޓެޕް ކުރަމުން. އަނެއްކޮޅުން ފެނިގެން އެބަދޭ އިނގޭތޯ އޭޖީޓީއާ މި ސްޕެކްޓްރަލްސް ކުރި ހަނގުރާމަ ހަމަ ދޫކޮށް، ސްޕެކްޓްރަލްސްގެ ސްކޮޑު މި ސަރަހައްދުން ދާއިރުގަ މިއޮތް އެސްސީގެ އޮލޭޒްގެ ސްކޮޑުގެ ކުޅުންތެރިންނަށް ކާރިއަށް މިއޮތް ގާތްވަނީ އިނގޭތޯ އެތަނުން. އެ ސަރަހައްދުން ވެސް ދޫކޮށް ގޮއްސަ މިވަނީ އެ ސްކޮޑު. މި ފުދޭވަރަކަށް ހަމަ ހިފަހައްޓާލަން ޖެހޭނެ ވަގުތުކޮޅެއް އިނގޭތޯ. މި ވަގުތުކޮޅުގަ މި އަޅުގަނޑަށް ހީވަނީ ހަމަ ބައިވަރު ކުޅުންތެރިންނަށް ވަރަށް ބައިވަރު ފައިޓުތައް ޖެހޭނެހެން. އެސްޓީޒެޑްގެ ކުޅުންތެރިން ވެސް ޒޯނަށް ވަނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާއިރުގަ ފެނިގެން މިދަނީ އެސްޓީޒެޑްގެ ކުރިމަތީގަ އެސްޓީއެމްޒެޑް އަދި އެއާއެއްކޮށް ސްޕެކްޓްރަލްސްގެ ސްކޮޑު. މި ސަރަހައްދަށް ޓީމް 17 ވެސް ގާތްކުރަމުން ދާތަން ފެނިގެން މިދަނީ. ފުދޭވަރަކަށް ބާރު ބޮޑުވެގެން ދާނެ އިނގޭތޯ. ތިން ހަތަރު ފަސް ސްކޮޑެއް މި ސަރަހައްދު އެއް ސަރަހައްދެއްގަ ހަރަކާތްތެރިވަމުން ދާއިރުގަ އިޖާމްގެ ކުރިމައްޗަށް މީހުން އެރީ އިނގޭތޯ. ކުޅުންތެރިޔަކު އިޖާމް ވެސް އެތަން ނޮކް ކޮށްލާފަ މިވަނީ. އެސްޓީއެމްޒެޑްގެ ފަހަތުން ވެސް ހަމަލާތައް ބަދަލު ކުރަމުން އެބަ ގެންދޭ އިނގޭތޯ. އެހެން ނަމަވެސް މި ކަމަކަށް ހުރަހެއް ނާޅަ މިއޮތީ މައުޑީގެ ކުރިމައްޗަށް ކުޅުންތެރިޔަކު ނުކުމެ މައުޑީ އެތަނުން މިއޮތީ ދެ ކުޅުންތެރިން ވައްޓާލާފަ. ވަރަށް ވެސް ރީތި އިނގޭތޯ. ފުރިހަމަ އެސްޓީއެމްޒެޑްގެ ޖެލީއާ އަނެއްކޮޅު މުއްޕު މިއޮތީ އަލްވަދާއު ކިޔާ ނޮކަށް ގޮއްސަ. އެ ދަނޑިވަޅުގަ ހަމަ މިއޮތީ ސްޕެކްޓްރަލްސް ގާތްކޮށްފަ މިތަނަށް. އިތުރު ދިމާއަކަށް ބަލާއިރު އޯޕީއެމްގެ ކާރެއް ފެނިގެން އެބަދޭ އިނގޭތޯ. މި ޓީއެމް7ގެ ކުޅުންތެރިން ގާތްކުރަމުން ދާތާ އޯޕީއެމް މިވަގުތު ޒޯންގެ ތެރޭގަ ހަރަކާތްތެރިވަމުން މިދަނީ. ފައިޓަކަށްފަހު ފައިޓެއް ހަމަ ފެނިގެން އެބަދޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި އޮންނަނީ ކޮޅާ ކޮޅުން ނުލާފަ ނުދެއްކިފަ ގިނަ ފަހަރު. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ހަތް ސްކޮޑު އިނގޭތޯ މި ސަރަހައްދުގަ ވަނުމަށްޓަކާ މަސައްކަތް އެބަ ކުރޭ. އައިއެސްއެސްއެލްގެ ވެސް ބާކީ އެންމެ ކުޅުންތެރިޔަކު ހުރި ތަންކޮޅަށް މި ފެނިގެން ދަނީ. މުޅި އެ ސަރަހައްދަށް ބަލަހައްޓަން އޯޕީއެމްގެ ސްކޮޑު މަޑުމަޑުން ތިބިއިރުގަ އިނގޭތޯ މި ކުޅުންތެރިންނަށް ވަރަށް ރީއްޗަށް ފެންނާނެ. ވަރަށް ވެސް ރީތި އިނގޭތޯ. މިފްޒާލްގެ ފުރިހަމަ ނޭޑެއް ފެނިގެން މިދިޔައީ. އެތަނުން ޓީއެމް7ގެ ކުޅުންތެރިޔަކު ނޮކް ކޮށްލާފަ މިއޮތީ މިފްޒާލްގެ ނޭޑުން. އަނެއްކާ މިފްޒާލް މިއޮތީ އިނގޭތޯ ރިނާއު ވެސް ނޮކް ކޮށްލާފަ. އެތަނުން ބާކީ އެންމެ ކުޅުންތެރިން ހުންނާނެ ކޮޅަށް. މިއޮން އަންނަނީ އިނގޭތޯ އެސްޓީއެމްޒެޑްގެ ސްކޮޑު އެތާ އެތެރެއިން ވަދެގަނެގެން. އެހެން ނަމަވެސް އޭގެ ކާރު މިއޮތީ ގޮއްވާލާފަ އެތަނުން. ނޫނޭ، އަމިއްލަ މަރުވި ކަމަށް މި ފެނިގެން ދަނީ. އޯޕީއެމްއެފްގެ ސްކޮޑުގެ ކުޅުންތެރިން ވެސް ޒޯނަށް ވަނުމަށްޓަކާ މަސައްކަތް މިތާ އެތެރޭގަ ފަށާގެން އުޅޭއިރުގަ މިހާރު ހަންޓާ ވަރަށް ރީއްޗަށް އެބަ ފެނޭ އިނގޭތޯ. ސްޕެކްޓްރަލްސްގެ އައިސަރު ވެސް އެތަނުން މިއޮތީ ނޮކް ކޮށްލާ ވައްޓާލާފަ. ވަރަށް ވެސް ރީތި. ސްޕެކްޓްރަލްސްގެ ބާކީ އެންމެ ކުޅުންތެރިން ހުންނާނެ ކޮޅަށް. ހަންޓާ މަޑުމަޑުން މިއޮތް ދަނީ ސަމޫހާ ދިމާއަށް އިނގޭތޯ. މަޑުމަޑަކުންނެއް ނޫން، ވަރަށް ބާރަށް އެބަދޭ ސަމޫހާ ދިމާއަށް. އެހެންނަމަވެސް ސަމޫހު ލޮކޭޓް ކޮށްލެވޭ ކަހަލަ ގޮތެއް ނުވި. ޓީއެމްއެސްއެލްގެ ސްކޮޑުގެ ކުޅުންތެރިން ވެސް މިއޮތީ ނޮކަށް ގޮއްސަ. 187 މިވަގުތު ޒޯނަށް ފުދޭވަރަކަށް އޯޕެންގަ ވަންނަން ޖެހޭ. ހަމަ އެތަނުން 187 މިއޮތީ އިނގޭތޯ ކުރި ހޯދާފަ. 187ގެ ނާޑޭ މިއޮތީ އެ ކުޅުންތެރިޔާ ނޮކްކޮށް ވައްޓާލާފަ. އަނެއްކޮޅުން ނާޑޭ ވެސް އަލްވަދާއު ކިޔާގެން މިދިޔަ ޒޯނަށް ގިނަ ކުޅުންތެރިންތަކެއް ހަމަ ޝަހީދުވެގެން ދިޔަ ތަން ފެނިގެން މިދިޔަ. އަނެއްކޮޅުން އޭޖީޓީގެ ސަމޫހު ވެސް އަލްވަދާއު ކީ މަންޒަރު ފެނިގެން މިދިޔަ. މިވަގުތު ޓީއެމް7ގެ ބާކީ ހުރި ކުޅުންތެރިޔާ މިވަގުތު ތިން ސްކޮޑެއް ބާކީ މިއޮތީ އިނގޭތޯ. އޯޕެކްސްގެ ސްކޮޑާ އޯޕީއެމް އަނެއްކޮޅުން ޓީއެމް7ގެ އެންމެ ކުޅުންތެރިޔަކު އިނގޭތޯ. ޓީއެމް7ގެ ހައިޓް އެކަނި ސަލާމަތުން މިވަގުތު ކޮޅަށް ހުރިއިރުގަ މިފްޒާލް މިއޮތީ ނޯވަސް ރޯޑް މިއޮތީ މިފްޒާލް ވައްޓާލާފަ އެތަނުން. ޓައުޓަރު އެތަނުން ކަވަރ ފަޔަރިން ދެމުން މިގެންދަނީ. މީ ހައިޓޭއަށް ވަދެގަންނަން ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެންދާނެ. ބާކީ މިއޮތީ ތިން އަނެކަތި ސްކޮޑު. މިވަގުތު ހަމަ މިފްޒާލް ރިވައިވް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާއިރުގަ ފެނިގެން މިދަނީ ޒޯން ކަށަވަރު ކުރުމަށްޓަކާ ދެ ސްކޮޑުން ވަދެގަންނަތާ އަނެއްކޮޅުން ފެނިގެން މިދަނީ އިނގޭތޯ. މުންސިފް އޯޕީ އެތަނުން ނޮކުވެގެން ވެއްޓުންތަން ފެނިގެން މިދިޔައީ. އޯޕެކްސްގެ އެ ބާކީ އެންމެ ކުޅުންތެރިން އިނގޭތޯ މިހިރީ މި މެޗުގެ ޗިކަން ޑިނާ މިނެގީ ފަހު ވަގުތު އޯޕެކްސްގެ ސްކޮޑު ވަރަށް ވެސް ރީތި އިނގޭތޯ. އޯޕީއެމްގެ މައްޗަށް ކުރި ހޯދާ އަޅުގަނޑު ހަމަ ހައިރާން ކުރުވާނެ ކުޅުމެއް ފެނިގެން މިދިޔައީ. އާދެ، އެމްވީޕީ ލިބިގެން މިދިޔަ އޯޕީއެމްއެފް އޯޕެކްސްގެ އަންނައުންނަށް އިނގޭތޯ. އަންނައުން ހަމަ ހޫނު މަރުޙަބާ ދަންނަވަން. މި މެޗުގެ އެމްވީޕީ ގެންގޮއްސަ ވާއިރުގަ ހަތަރު ކިލް ނަގާފަ އެބައޮތް އިނގޭތޯ. ހަތަރު ކިލް ނަގާފަ ހަމަ ހޫނު މަރުޙަބާ ދަންނަވަން މި ކުޅުންތެރިޔާ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ އެބަ ދެވަނަ މެޗާ އެއްކޮށް އެބަ ބައްދަލުކޮށްލަން. ދުރަށް ނުދާތި.